Belai no kutung kotma kasai phaikha, sakni baithangni nogono mangkwthwi kosok mwnamjak manma bai belai kheno tungphlamung mankha Bilonia Baspara colony amchaio. Police ni uansukmani rwgwi saimankha salchi haikheba salchiba swkangno thwikhana o borok. Thwinaini mung Biplab Poddar, umor bisi 57. Phiyaba bo tabuk tamokhe thwikha, abo swrai swrai wngya phano bo heart attack rok wngwino thwikhana hwnwi uansugwi naharjakha. Patimung rwgwi saimankha amchaini lukurok nok bisingni simi mwnam bahai manma bai naimwthangrokno koktwma rohormani tai naimwthangrok sokphaima loge logeno tailam swbainai habwi naiba Biplab Poddar ni mangkwthwi sogwi mwnamjak. Loge logeno koktwma rohorjakha bini sandai masarokno bo haino. Tabuk mangkwthwi khochaui postmortem ni bagwi ri rohorkha naimwthangrok. Patimung rwgwi postmortem ni yagulono saimanai bahai khe thwikha. Tai ayang tei babaisa phaisingtwi bini jati masa sandairokni kok rwgwi saimankha sal kisa romwi bini mobile rok bo haino romya call khlai phano. Nogo tamo wngwi tong kebo phai nainai kwrwi bai obotwi khe bo thwinai nok bisingo sogwi tongkha hwnwi koktwma bisingtwi sawi mankha. এখানে বিপ্লব পোদ্দার, বয়স 57, তনপ্লিক, মা কল্যাণ পোদ্দার, বাঁশপাড়া কলোনি। এটা খবর পাই, এটা ঘরের মধ্যে তানি একাই থাকে, তানি বিয়ে শাদিও করছে না। তো আমাদের কাছে খবর যায়, দরজা বন্ধ অবস্থায় তানি নাকি ভিতরে। তো ওনার ভাগিনা আমাদের থানাতে যায়, গিয়ে খবর পায়। তো সঙ্গে সঙ্গে আমরা আসি, তাদের হাতে আমরা দরজা খুলে দেখি উনি খাটের মধ্যে মৃত অবস্থায় শুয়ে আছে। তখন কীভাবে কী অবস্থায়, আনুমানিক এমনি বোঝা যায়, প্রায় আজকে থেকে 10-12 দিন হয়ে যাবে এরকম। সম্ভবত মৃত্যু হয়েছে এরকম। কারণ তদন্তের বিষয় কীভাবে মারা গেছে, হাসপাতালে বডি নিয়ে যাবে, তারপরে দেখা যাবে। এখন কি করা হবে? ডেড বডিটাকে এখন ডেড বডি তো হাসপাতালে নিয়ে যাবে, ময়নাতদন্ত। ময়নাতদন্ত করা হবে। স্যার, আপনার নাম? আমার নাম এসআই রতন সেন। বাবুরে, আজ কতদিন বাড়িতে গেছে গই। থাকে না, প্রায় ইয়েনে যায় গই, ইয়েনে যায় গই। ওই আইলে আমরা বাড়ি ভাত খাইতে যায়। এরপরে কালকে আপনার ভাইয়ের নাম কি? বিপ্লব। বিপ্লব। বিপ্লব পোদ্দার। বয়স কত? বয়স 57-58 মনে হবে। আচ্ছা, কেউ নাই তানের? কেউ নাই বলতে, তানের মা বাবা তো মারা গেছে। আচ্ছা, বিয়ে করে নাই? আরে না। হ্যাঁ। বিয়ে করায় তো মানুষ নেই, মানুষ নেই। কি করতো তাই এমনি? কিচ্ছু না, কিচ্ছু না, এই ঘুরি ঘুরি খাইবো, ঘুরি ঘুরি খাইবো, আর ভাত খাইবো। আমরা বাড়ি দিয়ে না আইয়ে, আগে তো আইতে হইতো না। আর বহু জন এই বাড়িটা কি তাইনের নাকি এটা? না, না, এখানে ভাইয়েরা আছে, ভাইয়েরা আছে না, এরা ওই আগরতলা চাকরি করে। চাকরি করে। আপনার সাথে যোগাযোগ হয় না যে কতদিন হয়েছে? হ্যাঁ? কতদিন আপনার সাথে যোগাযোগ হইতেছে না আপনার ভাইয়ের? আর মনে হয় প্রায় এক মাসের মতো হয়ে যাইব। এক মাসের মতো হয়ে যাইব গা। এত মধ্যে দিয়ে একদিন আইছিল, আইয়া কি বলে ওই, এই কোনানে বার্থডে খাইতে যাইব, আগরতলা, আগরতলা যাইব, বার্থডে খাইতে যাইব। এরপরে ইয়ান থেকে কবে আইছে গেছে তো জানি না। তো এই উদয়পুর থেকে, উদয়পুরে বলে এই আমার ভাইপুতে আগরতলা থেকে ফোন করছে, ফোন করি ওই আমার পোলারে ফোন করছে যে কাকু বাড়িতে আইছে নি, কয় না, কয় না আইছে না, তো আইলে তো আমরা বাড়ি ভাত খাইতে আইতো। তো আর তো খবর টবর নাই। আমার পোলা একদিন ফোন করছে, রিং হয়, ধরে না, ফোন ধরে না। তো এর দূরে তো শেষ। আমরা তো শিউর সব সময় আইলে আমরা বাড়ি ভাত খাইতে যাইব, আইলে আমরা বাড়ি ভাত খাইতে যাই। ভাত তো আর কোনোখানে খায় না, আমরা বাড়ি ভাত খাইতে যাই। আর ওই কোনানে উৎসব, ওই কোনানে কিতা, এই ইয়ানে যাইব গই, কোনানে পরশ কলোনি উৎসব, কোনানে কিতা উৎসব, এদিকে যদি যায় তাহলে এদিকে খায়, আর যায় না। ইয়ানে আইয়া বাড়িতে ঘুমায়। এখন কি হয়েছে, কি দেখছেন আপনি? আমরা নি, আমি তো ভিতরে ঢুকছি না বাবা। আমি তো আইয়া গেটটা এটা বন্ধ, আমার পোলা আইছে সকালবেলায়, সকালবেলায় বউয়ে ডাক্তার দেখাইবো, নাম্বার লইছে, আইয়া এবার গেটে তালা টালা নাই, গেট পিছন দিয়ে বাড়ি দইন না। তো গেট এবার চাইছে খুলতে পারে না, কোনান দিয়ে যারা ফাঁক করে বলে ঢুকছে, ঢুকি এটা বাড়িটা খুলছে, খুললে এবার পিছনে এদিকে যাইয়া টিন থাপড়াইছে, মামা, মামা, ছোট মামা, ছোট মামা ডাক দিছে, দরজা পিটছে, টিন পিটছে, কোনো শব্দ নাই। শব্দ না পাইয়া এবার পোলা কিতা করছে, ওই জলের ডাব্বা আনছে, এবার ওই জল পুরাইতে যাইবো, ওই সুব্রতর কাছে বলে গেছে। এই যে সুব্রত, এই এই ব্যাপার, কয় তুমি কমপ্লেন করো, তুমি দরজা টরজা এমনি খুলিও না, এই কমপ্লেন করো। তো ওই সুব্রতর কাছে গেছে। সুব্রতর কাছে। এরা কতদিন হয়ে গেছে গা। সুব্রতর কাছে গেছে, আর সুব্রত, এবার সুব্রত সুদ্ধা এবার গেছে।